정답! 한파! 정답! 강풍? 풍랑? 아님 건조? 대설! 정답이 뭐야? 안녕하세요 여러분. 오늘의 날씨를 정리해드릴게요. 다음 중 오늘의 날씨로 알맞은 것은 무엇일까요? 정답은 모두였습니다. 오늘은요, 어제 많은 눈이 온 뒤로 매우 추워요. 차갑고 강한 바람이 불어서 파도도 매섭게 치고 있고요. 여전히 건조한 지역과 오늘도 눈이 많이 내리는 지역이 있어요. 오늘부터 대부분의 지역이 구름도 없고 미세먼지도 없이 맑은 날씨지만 최고 기온이 0도가 넘지 않는 매우 추운 날씨예요. 서울, 경기, 강원, 충청까지 많은 지역이 오늘 한파니까요. 어제 내린 눈이 모두 얼음으로 바뀌어 있을 거예요. 모두들 빙판길 안전사고 조심하세요. 안 그래도 추운데 강한 바람까지 불어서 체감 기온은 영하 15도로 뚝 떨어졌어요. 우리나라 모든 바다에서 파도가 높게 몰아치고 동해안과 경상도는 매우 건조하다고 하는데 저기 혹시 무슨 일 있나요? 내일은요, 오늘보다 아침 기온이 더 떨어질 거예요. 수요일까지 최고 기온이 0도를 넘지 않다가 목요일부터 조금씩 따뜻해져서 금요일에는 최저 기온 영하 3도 정도로 매서운 한파를 벗어날 수 있겠어요. 헨리 포드가 말했어요. 당신이 할 수 있다고 믿든 할 수 없다고 믿든 믿는 대로 될 것이다. 여러분들은 오늘 어떤 걸로 믿으시겠어요? 안녕!